ครับผมพี่น้องครับ สวัสดีครับทุกๆท่าน กำลังอยู่กับบ่าวมียูทูบ อีสานบ้านข่อยเอง กล้องมันสั่นบ่เป็นหยัง กลับมาใส่ตัวเก่า ตัวนั้นพังอีกแล้ว เอาจังซี่ หาเงินซื้อกล้องใหม่พี่น้อง กำลังหาเงินซื้อกล้องใหม่อยู่ อดใจจักครู่นะครับเด้อ มาหาเขียงหมูที่เบิดแล้ว เขียงหมูใกล้สิเบิด นี่คิดเบิ่งนะ ตอนนี้ประมาณ 6 โมงบ่ถึง 10 นาทีเด้นี่ สิเบิดแล้ว คิดเบิ่งเอาโลด ตลาดบ้านบ่าวมีนี่ สุดส่ำใดพี่น้อง สุดส่ำใด ไปคอยเบิ่งกัน มีทุกอย่าง น้อยๆ แต่มีทุกอย่าง บักหอยเชอรี่ บักหอยเชอรี่พี่น้อง ถุงละ 20 บาท ใส่คำว่าถุงบ่ได้ดอก ใส่คำว่าสอบซะ กระสอบละ 20 หอยเชอรี่ บักหอยจูบ จกให้เบิ่ง ถามราคานำ 20 คือกัน บักหอยจูบพี่น้องนี่ เป็นหอยจูบเนาะครับเนาะ เออ 20 บาทคือกัน เอาไว้ เพิ่นถามว่า ถามราคาให้นำแน่เด้อ ว่าซั่น เขียดน้อย เขียดน้อย อันหยัง เขียดหยังก่อ เขียดน้อย เขียดน้อย หวีเขียดน้อยถุงละ 20 50 บาท 50 บาท เบิ่งสายตาคุณแม่แล้ว เราคือสิบ่ลดดอกพี่ อันนี้ ขอเราถุงละ 30 เราบ่ให้ดอก ข้อยคิดว่า อันนี้ 20 บาท เออ เขียดน้อยไปแกงใส่ผักติ้ว โอ้ 20 บาทก็มี แต่ว่าเป็นเขียดจ้านะ นี่เขียดจ้า 20 บาท เขียดจ้า 20 บาทพี่น้อง เขียดจ้า 20 บาทเนาะพี่น้องเนาะ เดี๋ยวเขาเอิ้นเขียดจ้านา 20 แต่ว่าเขียดน้อย ซบละ 50 พี่น้อง ได้ยาก บ่าวมีบอกเลย เคยไปคุบแล้ว เออ คุบเอาทีละตัว ซั่วสิได้จังซี่ เอา บ่าวมีบอกเลยว่า มันยากแค้นแสนสาหัสเลย อันนี้บ่ยากปานใดนี่ ฮู้อยู่ เพราะว่าบัดรถกองเซียนปลาเบิดบ้าน บ้านอันนี้เซียนปลาบ่ ซบเท่าใด 50 ซบละ 50 บาทพี่น้อง มีแต่ตัวงามๆ เอาไปปิ้งเด้อครับ เพิ่นเอิ้นปลาขาวหัวแข็ง ขาวหัวแข็ง เอาไปปิ้งได้ ซบละ 50 บาท เพราะว่าเอฟซีเฮาบอกว่าบอกราคานำแหน่ว่าซั่น ยามซื้อปลา หรือว่ามาเบิ่งของ พี่น้องเฮาจั่งฮู้ราคา เขาไปเปรียบเทียบกับตลาดอื่น ปลาร้าก็มีเด้อ ปลาร้า ปลาแดก เออ ปลาแดก เฮ็ดโดนไปนี่ เป็นไป ปีกายนี่ ก็ปีกายนี่ ตาปีกายแม่นบ่ เออ แสดงว่าเป็นพี่น้อง เป็นแล้ว ปลาแดกซบละ 50 บาท บ่ต้องเฮ็ดเอง ปานได้ฟรี อุ๊ย อีหยังนี่ โอ้ย ตาย เป็นคนดีๆ ก็มาหากินขี้เนาะพี่น้องเนาะ เออ แมงขี้เต่า ก็นึกว่าเป็นคนดีๆ มาหากินขี้ บ่แม่น ฟังบ่จบ ได้ป่นหนึ่งอยู่ ป่นหนึ่งพอดี เออ ได้ป่น กินไหม กินออก กินแต่มันแซ่บนี่ล่ะ มันก็บ่ดีปานใดแล้ว เออ แมงขี้เต่า แมงขี้เต่าถุงละ 20 โอ้ย ว่ามีบ้านบ่เจาะถุงดมเต็มๆ พี่น้อง ขี้เต็มปากเลย เขียดเจ้าหน้าพี่น้อง เขียดจ้าครั้งเลยครับนี่ เขียดจ้า 20 บาท อันนี้จัง 50 นี่ นี่เขียดน้อยนี่ ไปแกงใส่อันผักติ้วเนาะครับเนาะ ยอดบักอื้อ ยอดบักอื้อก็มีนี่ละ แบกกระดินของแท้ หมู่เจ้าเคยเห็นบ่ นี่เดี๋ยวมาถอยมาให้เบิ่งคักๆ ก็ได้ มันสิมีของแปลก แปลกแน่นี่ล่ะพี่น้อง นี่แปลก แปลกแท้ ประหลาดต่างคือปลาหลดเด้อพี่น้อง เอา เฮาสิไปถึงสองฝั่งขาง สองฝั่งคลองน้องพิมพาเนาะพี่น้อง อ่ะ อันบักม่วงสุกแล้ว เขาเอิ้นบักม่วงหยังคุณแม่ ผู้เชี่ยวชาญเรื่องบักม่วง บักม่วงแก้มแดงพี่น้อง แดงบ่แดง เอาเบิ่ง ซบเท่าใด อุ้ย ถุงละ 20 ปานได้ฟรี ผู้ใดบ่ทันเคยกินบักม่วงสุกมาเบิ่งเอานี่ บักม่วงแก้มแดง นี่ล่ะ ปิดเอาอยู่ต้นเด้อนี่ ปิดเอาอยู่ต้นเลย บ่ให้ถืกขี้ดินพร้อมคุณแม่ เอาไปบ่ บ่ให้ถืกขี้ดินพร้อมว่าซั่น คุณแม่ผู้ซอยเฮาบอกว่า เอ๊ะ จริงเหรอ ใส่เบิ่ง เบิ่งไปซอยมันหยังคือบ่ปิดเอาโลด สาวนั่นเพิ่นสิลงเฮียนสิบ่เอาลูกไปนำ ไปเข้าเวรสองมื้อ หอม จังสิกลับมา อันนั้นสิเลือกตั้ง แต่ว่าสิไป หอมบักม่วงสุก บักม่วงแก้มแดง ข้าวต้มมัด เพิ่นอ้วนแม่ ข้าวต้มมัด ชุด 101 20 บาท 20 บาทจ้ะ ส้มหน่อไม้อู๋ หน่อไม้อู๋ถ้าสุก หน่อ ไม้อู๋ถ้าสุก มันบ่หลง เพิ่นกินเบื่อซี้นแล้วพี่น้องผม ใช่เฮาเนาะพี่น้องเนาะ เบื่อซี้นแล้ว ขอกินหน่อไม้ซะว่าซั่น ไก่ ไก่ เดี๋ยวถ่ายแล้วบ่าวมีสิถ่ายภาพนิ่งมาลงเฟซบุ๊กให้เบิ่ง ใจเย็นไทบ้านเฮา ซุปบักหนุนพี่น้องผม ซุปบักหนุน 20 บาท ปานได้ฟรีบักหลาย ซั่วเจ้าสิต้มบักมี่ ซั่วเจ้าสิต้มบักมี่ได้ ซั่วเจ้าสิมาตำใส่ โอ้ย ไหว้ไผ่ถงพี่น้อง หมกก็มี 20 บาท 100 กว่า บักหอยก็ 20 บาทเนาะครับเนาะ จักไปได้อยู่ไสมาดอก บ่าวมีบ่ฮู้ เลี้ยงปานนี่มาสั่งมีน้ำแท้ ไปน่ะ พวกแม่มาตี แม่นบ่ครับ เดี๋ยวนี้ยัง หมดแล้วเด้อ แม่อยู่ แม่ไปเบิ่งหมู่หนึ่ง พ่อใหญ่เอาหูทางกล้วยเลาะเลาะ อ๋อ ไปหน้าเสียงนะแม่ยัง ไปหน้านี่ก็มาตี จูมีตั้งสองสามหน้าเบิด ครับ เบิดโต เอ๊ะ บัดหน้าผู้อื่นเขาคือแล้ง หน้าคุณแม่มีน้ำ นี่เบิ่ง อ่ะ ผักออร์แกนิกปลอดสาร ผักออร์แกนิกปลอดสาร ต้นละ 20 บาท ต้นละ 20 บาทพี่น้อง เป็นผักสลัดเนาะครับ ผักสลัดยุคใหม่ รุ่นใหม่ไฟแรง ไฟแรงจวดจวด ขั่วไก่ อ่อมไก่ แม่ผู้ใหญ่มีฮอดต้มบักถั่วดิน ตุ๋น ตุ๋นจ้า โอ้ ตุ๋นไก่เนาะพี่น้องเนาะ ตุ๋นไก่ โอ้ย มัด มัดบักใหญ่ อยากมีข้าวปุ้นเด้เนาะพี่น้องเนาะ ข้าวปุ้นน้ำซั่วไหม อุ้ย เอาสดใจเก๋ม่วนๆ โอ้ แกงหยังใส่ไข่มดแดงเหรอคุณแม่ แกงหน่อไม้ แกงหน่อไม้ใส่ไข่มดแดงพี่น้อง พูดนะ ผักหวานก็มี พูดนะ ปฏิว่าข่อยเว้าโพด เป็นตาแซ่บบ่ หมู่เจ้าว่า 20 บาท 20 บาทอิ่ม คันเฮ็ดงานอยู่กรุงเทพฯก็อิ่มทั้งผัวทั้งเมียล่ะไป เว้าซื่อๆ บักอันนี้นี่แฮงได้กินหลายคาบ หน่วยหนึ่งกินสองคาบเนาะครับเนาะ บ่ายโบกเช้าแลง นี่ บักตูมเฮา ไปเอามาบ่ายเมื่อวานนี่ก็บ่าย ครับ บ่าย นั่นล่ะต้น ทุบ ผู้ลางคนก็บ่ต้มเด้พี่น้อง วันหลายๆ ต้มมันจังดี ต้มจังผู้ดี เห็นบ่ บักตูมพี่น้องผม บักตูมสุก หอม รับประกันว่าหอมบ่หอมนี่ เอาบอกให้เลยว่าหอมหอม อันนี้หมกหยังครับนี่นะ ปลากับหมกไข่ปลา หมกปลากับไข่ปลา หมกละ 10 บาทครับ 10 บาท อิ่มเบิดห้อง บ่าวมีบอกว่าคันผู้ใดใช้ชีวิตอยู่ในเมืองหลวงแล้วมาเจอแบบนี้ใจสิขาด หมกละ 10 บาท จ้ะ หมกละ 10 บาท หมู่เจ้ามีเงิน 10 บาท 20 บาท ข้าว 10 บาท เอาเนาะ เอาข้าว 10 บาทพี่น้อง ก้อยปลา เจ้านี่บ่าวมีบ่ทันเหลียวเบิ่งหน้าก็ฮู้เลยว่ามาแต่ไสพี่น้อง ก้อยปลาดุก ลาบปลาตอง แกงหน่อไม้ แม่นครับ ใส่ดอกบักอึ ส้มผัก ข้าวเขียวเนาะครับ เจ้าเล่าสิ ทุกวันเสาร์ตอนเย็นเจอกันคือเก่าพี่น้อง โอ้ เดี๋ยว ไปต่อบ่ทันได้ คันบ่เอาดอกอันนี้พี่น้อง ได้หยังแน่ล่ะคุณแม่ บักม่วงแก้มแดง บักถั่ว บักแตง สุดจัดปลัดบอก ดอกข่าแม่พี่น้อง เหยียบบ่ทัน ดอกข่า กินกับลาบปลาลาบงัว เอ้า อันนี้บัก โอ้ย มีเจ้าเดียวเด้อ สามารถอนุรักษ์พันธุ์บักขามต้นอันนี้ได้พี่น้อง พี่น้องว่าอีหยัง ถุงละ 20 บาท ถืกปานได้ฟรี พี่น้องว่าบักอีหยัง นี่ ดอกแค เขาเอิ้นว่าดอกแค ดอกแคป่า ดอกแคป่า 10 บาทพี่น้อง 10 บาทปานได้ฟรีนี่ก็ได้ ดอกแคป่าเฮาเนาะครับเนาะ หากินยามนี้ บ่มียามนี้สิมียามใดพี่น้องเอ้ย พริกก็มาเป็นตะกับลาบงัวแซ่บเด้ ตองจักบาท ตอง 10 บาท ผักบุ้งก็เป็นตะพาด ตะพาดพี่น้อง ผักบุ้งเท่าไหร่ เอ้า ผักบุ้ง 5 บาทพี่น้อง ไพ่เซ่ ผักบุ้ง 5 บาท ไพ่เซ่ มันต้องผัดแล้วมั้งนี่ ผักบุ้ง 5 บาท ไพ่เซ่ ไปเฮ็ดจั่งใด มาจั่งสิอันนี้ มีเงิน 5 บาทอิ่ม อันนี้ก็ 10 บาท อี ของน้องเฮียมนี่มีแต่แนวแปลกๆนั่นล่ะ ผักนั่น จักกินได้บ่ได้ดูผักอันนี้ ผักหยัง ผักกะเนีย เอาวิธีเอาหนามออกเฮ็ดจั่งใดบาด มันมีหนาม ย่ำไปโลด ย่ำไปโลดว่าซั่น เจ้าก็เว้าง่ายเนาะ ยายหิม จักบาทล่ะ 5 บาท 5 บาทปานได้ฟรีพี่น้อง บ่าวมีกิน กินกับซุปหน่อไม้เด้นี่นะ มันสิมีหนามแบบอูดกินนะ แล้วก็ปี คันถืกใจก็ให้ฟรีละไปนี่ เอ้า ถืกใจก็ให้ฟรี ปีเนาะ เอาบักม่วงสุกแล้วซะมื้อเย็น บ่มืออันนี่ต้นครับนี่ บักม่วง เอามาบ่มแล้ว คันบ่บ่มมันสุกบ่เสมอ มันสุกบ่เสมอ แม่นอยู่ ต้องบ่ม เออ มะม่วงอีหยังพี่น้อง มะม่วง เขาเอิ้นว่าทองดำ โอเค โอเค ของคุณแม่บางเอาบักม่วงทองดำมาขายพี่น้อง คุณแม่บางเฮา ปีนี้พรรคใดดังล่ะคุณแม่ จัก รอถาม รอถามพี่น้อง หมวกใบละ 10 ถงแขน โอ้ย อยากได้ถงแขนอยู่ เดี๋ยว อยากได้ถงแขนอยู่พี่น้อง อยากได้ถงแขนอยู่ เอ้า แม่ออกพานในพี่น้อง เปิดโตให้เลย แม่ออกพานใน ขายบักหอย แล้วก็ขายปลา บ่มีหยังมาขายดอกนอกจากปลาพานใน คิดกับปลานี่ล่ะ ครับ ไปลงสาใดหนองใดล่ะ ทางหนองหอยนั่นแหละ ทางหนองหอย ไปคู่มื้อ คนบ่ย้านน้ำ เอาบักถั่วบักแตงมัดเท่าใดเนาะคุณพ่อ 20 บาทครับ 20 บาท พายเซ่ ปานได้ฟรี ซื้อไปให้หนู หนูสิกินบ่เนาะ ขอบคุณครับ เบิ่ง ท่านที่บ้านเนี่ย ท่านที่ว่าขอบคุณครับ มีแปดบ่ มัน โอ้ มันก็สิเบิดหลาย เบิดเป็นร้อยบ่ดินี่ มันจังสิพอนี่ เบิดเป็นร้อยบ่ดิจังสิพอ ข้อยต้องตัดใจ เพราะว่าข้อยก็อยากได้ซี้น อยากได้ซี้นอยู่นี่ ข้างนอกนี่ ไอ้ฝั่งนี่เท่าไหร่ครับ ฝั่งนี้ 220 เขียงซี้นแม่ปิงปองพี่น้อง เห็นบ่ ข้อยเอิ้น 220 อันนี้ 300 300 นี่แบบบักก้อนต้นๆ เลยพี่น้อง เฮาไปลักขาอยู่ป่า เฮาก็มา บ่ต้องห่วง มันสดขนาดนั้นล่ะ คันสดกว่านั้นก็นำไปเด้อป่ากุง เอ้ย เขายังว่ากินเหล้ามาเอากิน กิน กิน พ่อใหญ่แดง นะครับเนาะ เอา อันนี้ 220 อันนี้ 220 220 สวยๆ 220 สวยๆ เฮา เดี๋ยวถามพี่ตำรวจ เฮาสิเอาจังใดดี โอ้ย อันนี้เขาเอิ้นอีหยังของมัน อันนอก อันนี้นอก นอกมัน เฮาไปปรุงอาหารแบบใดแซ่บครับ ไปย่าง ไปย่าง ไปลาบก็ได้ มันสิแซ่บมัน แต่ว่าส่วนมากเขาเจ้าสิไปย่างแบบ ย่างน้ำตกกันไหม มันสิบ่หยาบเนื้อมันนี่ บ่หยาบ เขาเอิ้นนอกมันแม่นบ่ครับ แม่นจ้ะ แม่น นอกมันพี่น้อง เฮาสิเอา 150 บาท เนื้อปลาคอ อันนี้เป็นปลาคอมันพลอยคือกัน อันนี้เนื้อปลาคอ ความฮู้ไหมพี่น้อง อันนี้ขาผ่า อันนี้ขาผ่าคือขาโตยมันน่ะ แม่น ขาโตยมัน คนเพิ่นมักหม่องนี่จุเนาะ เอาตามหลักซะ ได้ความฮู้ครับ อันนี้ปลาคออยู่หม่องใดของมัน มันต่อขาคือกันล่ะ แต่ว่าก็มันสิเป็นก้อนของมัน เนื้อหม่องนี่พลอยคือกัน ได้ความฮู้พร้อม ไปเห็นแต่ช่องตุ๊กแกอวกาศที่บอก ส่วนนั่นส่วนนี่ดี ส่วนนี่ดีกับร้านบางโต เอ้า มื้อนี้ผมสิเพิ่มให้อีก 50 บาท เอา 150 พี่น้อง เอาแบบใดอะ แบบลาบ เอาลาบได้ จุได้นี่ล่ะ เอาก่อนนี่เนาะ ครับ แล้วแต่ จริงๆ อยากลองหม่องนี้เบิ่งเด้ มันสิเป็นจังใดวะซั่น เอาจังซี่ เอานี่ 100 อันนี้ 50 เอา โอเค เห็นว่านี่ข้อยก็อยากลองกิน ขายดีเด้พี่น้อง เขียงซี้นเขียงนี่มาขายบ้านบ่าวมี ถือว่าธรรมชาติอยู่ นี่ข้อยอยากลองนำน่ะนะ มันเป็นแนวใด เพิ่นว่า โอเค กินได้ลาบ เดี๋ยวบ่าวมีเอาจ้อนนี่ล่ะไปจุ จ้า จ้า แล้วก็เอาตัวนั้นลาบ ซี้ได้ครับ บ่ซี้แล้วก็ปาดคือเก่าครับผม อันนี้เนาะ ครับผม ได้ บ่มีปัญหา ตัดแต่งพร้อม แม่น เสียงเขียงเนื้อเจ้านี่สิดังอยู่เด้ เพราะว่าการลงมีดลงไม้ลงมือเขาเอิ้น พิเศษให้เด้อนี่ ครับ ขอบคุณหลายๆ ครับ พายเซ่ เอาบ่คุณแม่ เอาแบบผมบ่ ได้เด้ครับ ได้เด้ เอาแบบผม โฆษณาร้านให้ก็พิเศษให้เพิ่นไปนำ ครับ ขอบคุณหลายๆ ครับ แม่นบ่พิเศษผมก็ซื้อคือเก่าครับ เพราะความอยากด้วยคุณภาพของลาวมันอยู่ได้เองพี่น้อง ครับ แม่นบ่แถมก็เอาคือเก่าเนาะพี่น้อง นี่เขียงซี้นกะซี้นคักๆ นี่แหละพี่น้อง ผมเป็นภาพหน้าปกให้ซะเลย คุณแม่พร คุณแม่ปิงปองเนาะครับเนาะ เลือดเอาซบเดียวซะ ผมบ่ไอ้นี่ปานใด บ่เน้นเลือดบ่ บ่เน้นเลือด เพี้ยกะ เดี๋ยวเพี้ยมันสิใส่แจ่ว แม่น ใส่ลาบ เอาสองถุงอยู่ดอก บ่ พอ ส่ำนี่แหละครับ ขอบคุณค่ะ เท่าใดครับ คุณแม่พร 150 10 เนาะครับเนาะ 10 ครับ ไปจูนนำกันอาจารย์ อยู่นี่มี 60 บ่ หรือ 80 อาทอนให้เนาะครับเนาะ 10 บาทได้ผักพอดีพี่น้อง 160 นี่อยู่เว้ย อยากได้นี่แม่อาจารย์ แต่ว่ามันก็มื้อเรามีเราบ่มีเด้ เท่าที่สังเกต แม่นจ้า มื้อนี้เขาเจ้าสั่ง เอาก็ขอเพิ่นแก่ตัว โอ้ย บ่ได้ครับ ขอบ่ได้ ของซื้อของขายครับผม ครับ ขอบคุณแม่ปิงปองหลายๆ เด้อครับเด้อ ผู้ละโอนโตนอยู่พี่น้องผม บาดว่ามีเสียวหยังไปกินกับ เอาผักหยังไปใส่ก่อน เดี๋ยว อันผักกับมันหลายอยู่เนาะครับเนาะ อันผักกินใส่นี่ เอ๊ะ ผักกินใส่นี่คือสิไอ้นี่ ครับ ว่าจังไดครับ หัวหน้าใหญ่ หัวหน้าพรรคภูมิใจลาวตัวนี้พี่น้อง He's number one. About me, I am his number one. Calling him. ครับผม เก่งภาษาสุดๆ ละลาว เอาฟังนี่บ่ทันได้เบิ่ง ไปเบิ่งกัน อุ้ย ปากกา ผู้ใดบ่เคยเห็นปากกาพี่น้อง มาเบิ่งปากกา มันบ่แม่นปลาเข็งเด้ปากกาน่ะ อ้าว นี่ดีๆ นี่ปากกา กล่องละ 20 ปากกากล่องละ 20 เอาไปปิ้ง เอาพี่น้องผมญาติกันแล้ว บาดทางนี้ก็ได้ โอ้ย เอาพี่น้องผมขอบคุณทุกไลค์ทุกซับทุกการติดการตามเหมือนเดิม เพื่อเก่าพี่น้องผมจากหัวใจทีมงานอีสานบ้านข่อยเอง ผู้ใดบ่เคยเห็นปากกาก็เบิ่งเอา กล่องละ 20 บาทเนาะครับเนาะ ส่วนบ่าวมีบายบายเลยมื้อนี้ เพราะว่าได้ซีนแม่ปิงปองไปแล้ว ของน้องเมย์ กุยช่ายขึ้นซื่อ ต้องถนัดอีหลีเลยครับนี่ ทอดออกมาให้มันได้ผิวสัมผัสที่ทอกัน เอาเบิดแล้วข้าวเดียว มันเป็นจังไดปากกา ยันบ่ได้ซิมรสชาติมันจักเทื่อ อ่อมซี้น อ่อมซี้น ข้าวมันเป็ด ข้าวมันไก่ก็เบิดแล้ว เขียดน้อย เขียดจ่า ครับผม ขอบคุณครับ ขอบคุณครับพี่น้อง เอาหมุนเร็วๆ จักหน่อย หมุนเร็วๆ จักหน่อย ไป เห็นบ่ ตลาดอ้อหยอแอแยะ ตาบ่าวมีพาเบิ่งได้ 20 นาที 20 นาทีบ่แม่นถ่วงเวลาเด้ 20 นาทีเฮาไปคู่ร้าน คู่ร้าน พูดคุยเว้า พูดเว้าจากันไป เกินว่าครบ 20 นาที ก็คิดเบิ่งว่าคันตลาดสมัยแต่กี้พุ้น แต่รถแล่นพุ้นพี่น้อง จากนี่ไปประมาณ 300 เมตรพุ้น เวียงกิ่ง หน้าโรงเรียนเลย ต่อไปมันก็อาจสิถึงก็ได้ อยู่ที่พวกท่านผู้นำเพิ่นสิอนุญาตบ่อนุญาตดอกพี่น้อง ตั้งกลางบ้านเนาะพี่น้องเนาะ ฝ่ายพ่อค้าแม่ขายนี่เพิ่นต้องการอยู่แล้วล่ะ ขอบคุณครับ สวัสดีครับ